편안하고 이완된 자세로 앉습니다. 척추와 목은 일직선이 되도록 자세를 가다듬고, 턱은 살짝 당기고, 가슴은 활짝 열어준다는 느낌으로 자세를 정돈해 보세요. 어깨와 팔다리의 긴장은 툭 내려놓고, 두 손은 허벅지 위에 올려놓거나 포개어 놓아도 좋습니다. 두 눈은 감거나 반쯤 떠도 좋고, 눈동자 깊숙한 곳까지 부드럽게 이완합니다. 들이쉬고 내쉬는 호흡을 편안히 관찰합니다. 숨을 들이쉬며 들어오는 숨을 알아차리고, 숨을 내쉬며 나가는 숨을 느껴봅니다. 숨을 들이쉬며 온 몸의 세포들과 함께 숨을 들이쉬고, 숨을 내쉬며 온 몸의 세포들과 함께 숨을 내쉽니다. 숨을 들이쉬고 내쉬며, 지금 나의 기분은 어떤지, 나의 마음은 어떤지 알아차려 봅니다. 숨을 들이쉬고 내쉬며, 지금 나의 정서적인 느낌은 어떤지, 감정은 어떤지, 몸의 상태는 어떤지 알아차려 봅니다. 주변의 온도는 어떤지, 귀로 들려오는 소리들은 어떤 소리들이 들려오는지, 피부에 닿는 공기의 느낌은 어떤지, 방바닥에 닿아 있는 하체의 촉감은 어떤지, 온몸의 감각 세포들을 활짝 열어놓고, 지금 이 순간 현재의 느낌을 온전히 느껴봅니다. 들어오고 나가는 숨을 느껴봅니다. 숨은 빠른지, 느린지, 긴지, 짧은지,
거칠게 숨을 쉬고 있는지, 부드럽게 쉬고 있는지, 나의 호흡을 느껴보세요. 마치 도자기 만드는 사람이 도자기를 만들면서, 아, 지금 이 도자기는 위쪽이 더 튀어나와 있네. 지금은 아래쪽이 더 뭉툭하네 하고 도자기를 지켜보듯이. 내가 나의 호흡을 있는 그대로 잘 관찰해 봅니다. 숨을 들이쉬며 호흡의 시작과 중간, 끝의 느낌을 알아차립니다. 숨을 내쉬며 들숨 끝에서 어떻게 날숨이 시작되는지, 날숨의 중간과 날숨의 끝을 느껴봅니다. 날숨의 끝에서 들숨의 시작이 시작되기까지의 공간을 느껴보세요. 매번 숨을 들이쉬고 내쉴 때마다 단한 번도 동일한 호흡은 없다는 것을 느껴보세요. 매번 호흡마다 느낌과 모든 감각들이 조금씩 차이가 있음을, 미묘한 차이를 느껴보세요. 우리가 매번 호흡할 때마다 새롭게 태어나고 있음을 알아차려 봅니다. 마치 하늘의 창공이 티 없이 맑고 한량 없이 넓고 깨끗하지만 온갖 뭉게구름, 새털구름, 양떼구름, 비구름과 먹구름들이 각자의 인연과 조건에 따라 모였다가 흩어지듯이 내 몸과 마음에 일어났다 사라지는 호흡과 감정, 기분과 생각, 정서적인 느낌이나 감각, 경험들도 똑같이 때가 되면 일어났다가 인연이 닿으면 흩어진다는 것을 알아차려 봅니다. 마치 창공이 티 하나 없이 맑고
한량 없이 드넓어서 일어나고 사라지는 모든 구름들을 그저 있는 그대로 허용해 주듯이 나 또한 티 하나 없이 맑고 한없이 드넓은 마음을 가진 한량없는 존재이다. 나 역시 저 아름다운 청정한 창공처럼 나에게 일어나는 모든 경험들, 모든 느낌들, 모든 감정들을 허용해 줄 거야. 그것들이 있고 싶을 만큼 내 안에 머물다가 갈수 있도록 허용해 줄 거야. 나는 창공처럼 그것들이 오지 말라고 싫어하고 저항하지 않을 거야. 나는 그저 바람처럼 창공처럼 그것들이 왔다 갈수 있도록 그저 지켜보고 바라볼 수 있는 한량없는 마음을 가진 광대한 존재이다. 나는 모든 느낌과 감정들을 통제하거나 조작하려 하지 않고 그저 있는 그대로 놓아줄 거야. 넓은 창공과 내가 하나가 되어 일어나는 온갖 먹구름이나 뭉개구름이나 폭풍우나 새털구름이나 무엇이든지 있는 그대로 가만히 지켜볼 수 있는 광대한 존재가 되어 있음을 느껴보세요. 광대한 나 자신의 알아차림의 공간에서 고요함과 평안함을 충분히 느껴봅니다. 그 어떤 것들이 다가와도 그것들은 인연이 다하면 지나갈 것들입니다. 나는 이제 더 이상 그것들에 좌지우지 되지 않고 흔들림 없이 그저 지켜볼 수 있는 광대한 존재입니다. 나는 창공처럼 모든 것을 허용해주며
평안함과 기쁨을 느낍니다. 부드러운 호흡과 함께 모든 것을 지켜보며 온전한 나 자신이 되는 시간 즐겨보세요. 나에게 새로운 24시간이 생겼다. 순간순간을 가득 채워 살아야지. 그리고 모든 것을 공감의 눈으로 바라보리라. 오늘 알아차림 수행한 이 선업공덕을 살아있는 모든 존재들에게 회향합니다. 살아있는 모든 존재들이 이 선호공덕으로 고통에서 벗어나 진정 평안하길 바랍니다. 모든 존재들과 함께 지혜와 자비의 길을 한결같이 걸어가겠습니다.